నుదుట బొట్టయింది చూడు, అమ్మ కాళ్ళకు పారాణయింది చూడు, అమ్మ కాళ్ళకు పారాణయింది చూడు, తల్లి పెదవుల నవ్వై విరిసింది చూడు, తల్లి పెదవుల నవ్వై విరిసింది చూడు. కొమురం భీముడో కొమురం భీముడో పుడమి తల్లికి జనమా అరణమిస్తివిరో. కొమురం భీముడో కొమురం భీముడో కర్రాసు నగడోలు నండాలి కొడుకో నండాలి కొడుకో. ఇది మనం ఆర్ఆర్ సినిమాలో మనం మాత్రమే, సుద్దాల హనుమంతు బిడ్డ మాత్రమే, ఎర్ర జెండా నీడలో పెరిగినటువంటి కొడుకు మాత్రమే, వాడు మాత్రమే రాయగలడని చాలా సగర్వంగా తెలియజేస్తా ఉన్నాను.